এর বাদে আবার সিলেটি ড্রামাবাজ 2019-র লাস্টে দি বা 20-র ফার্স্টে শুরু হইছে। আমরা আসসালামু আলাইকুম, সুপ্রিয় দর্শক, সবাই কিতা হরকা, ভালা আছইন নি? আমি শিমুল চৌধুরী কইরাম সিলেটি ড্রামাবাজ থাকি। আর আমি আইজকু একটা কারণে ভিডিওত আওয়া। আপনারা অনেকে কমেন্টো জিকাইছইন যে সিলেটি ড্রামাবাজর অনেক সময় দেখা যায় নাটক হয়, আবার অনেক সময় নাটক হয় না, নাটক না হওয়ার কারণ কিতা? ইনো যদি আমি এর উত্তর দেই বা এর উত্তর দেওয়ার যাই, তাইলে একটা কথাই কওয়া লাগে পয়লা থাকি যে আমরা সিলেটি ড্রামাবাজ 2018 সালর আগস্টর দিকে, মেবি আগস্টর দিকে, হয়, আগস্টর দিকে উদ্বোধন হইছিল সিলেটি ড্রামাবাজর। এরপরে ইনো বহুত সদস্য আছলা, যারা এখন বিভিন্ন জায়গায় প্রবাসো আছইন বা বিভিন্ন জীবিকায় আছইন। এর বাদে আবার সিলেটি ড্রামাবাজ 2019-র লাস্টে দি বা 20-র ফার্স্টে শুরু হইছে আমরার কয়েকজন প্রিয় ভাই, প্রিয় বন্ধু, প্রিয় মানুষরে লইয়া, যারার নাম না কইলেও অর না। যেমন ধরেন হিমেল চৌধুরী, হিমেল চৌধুরী, জুরিন চৌধুরী বা নয়ন চৌধুরী, এরা তো আগ থাকি আছলা, হয়তোবা 2018 তারা ছোট আছলা, এখন তারা একটু বড় হইছে। এখন আর নতুন যারা আছে, আমার প্রিয় মানুষ, প্রিয় ভাই, প্রিয় বন্ধু, যেমন সাব্বির, এর বাদে শাহ আলম, সাম্মান, আসাদ, যারাই আছে, সবর লাগি আমার অন্তরস্থল থাকি কৃতজ্ঞ জানাই, কারণ তারা সিলেটি ড্রামাবাজর লাগি অনেক শ্রম দিছে। কিন্তু আমরা নাটক না হওয়ার কারণ হইল গিয়া, আমরা আলতু ফালতু কাহিনী দিয়া নাটক করতাম চাই না। যে কোনো একটা কাহিনী যদি আমরা সুন্দর পাই, তখনই একটা নাটক তৈরি করি। আমরা দেখুকা, ইউটিউবো আওয়ার মূল উদ্দেশ্য রুজি বা উপার্জনর লাগি নায়, আমরা আপনারারে বিনোদন দেওয়ার লাগি বা সমাজো যে একটা ঘটিয়া যার, ওটা তুলিয়া ধরার লাগি বা একটা শিক্ষামূলক কিছু দেওয়ার লাগি। এর লাগি আমরার নাটক শুরু, নাটকর কার্যক্রম শুরু। আমরা পয়লাই সিলেটি ড্রামাবাজ যেটা পয়লা উদ্বোধন হয়, ওই সময় আমরার একটাউ কথা আছে যে আমরা কোনো উপার্জনো যাইতাম না, যে কারণে মাঝে মাঝে বন্ধ হয়, কারণ কাহিনী সুন্দর আমরা পাইতে গিয়া ওই সময় মাঝে মাঝে বন্ধ হয়। তবে ইনশাল্লাহ আমরা তো বর্তমানে কয়েকটা কাহিনী আছে, যেমন বাবার চোখে পানি, একটা আপনারা দেখবা, বাপ এবং পুয়ার একটা কিরকম সম্পর্ক, বা এর বাদে আবার ভবিষ্যতে আরো কিরকম সম্পর্ক একটা লইয়া, বা আরো কয়েকটা আছে যেমন গাউর দামান বা ইজ্জত আলী বউ নিখোঁজ, এগুলা, বা আরো কয়েকটা আছে, এগুলা নিয়া আসলে আমরা সামনের দিকে কার্যক্রম চালাইয়া যাইমু। আর একটা কথা কই, আমরা বাস্তব দৃশ্যটাও তুলিয়া ধরি, মানুষর জীবনর যেগুলা বাস্তব অইয়া যায়, ওগুলাই তুলিয়া ধরি। আর ইটা লাগি যদি কেউর জীবনর লগে মিলি যায় কাহিনী, ইটা আসলে আমরা কর্তৃপক্ষ দায়ী থাকি না, কারণ আমরা ইচ্ছা করি কেউর জীবনর লগে মিলিয়া ধরি না। ধরেন আমার ভাই যারা আছে, শাহ আলম, সাম্মান, সাব্বির, আমি, আমরার জীবন থাকি আমরা কাহিনী তুলিয়া ধরি। এর লাগি বাইরা কেউরির লাগি, বাইরা কেউরির জীবনর কাহিনী তুলিয়া ধরি না। আর যদি কেউরির লগে মিলি যায়, তে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর আমরারে ক্ষমা করি দিবা। ধন্যবাদ। আসসালামু আলাইকুম।